समदीर सोबत सक्रे साडत प्रार्थनत साठी नेट समाचार वाची कीसेर मीए यांकर सुंगाल तुर्को तारीख 28 फेब्रुवारी 2025 जग दुनियत कैपत हाभाडे चमत्कार आयार सौर कुटुंबन्ने मत्तंग येडुंग ग्रहाल कुंदी लैंदे वासी सूडले वेल्ले भाई गम्मत दिस्सनु सुक्कुकून लाड कीवलिर किद विन्यासने बुधुडु शुक्रुडु अंगारकुडु गुरुडु శని నెప్ట్యూన్ యురేనస్ ఉంది లైందే వానుంగ్ ఇవేక్ నగ్గటాల్ నెప్ట్యూన్ అని యురేనస్ సుక్కుకున్ టెలిస్కోప్ నేన్ చూడవచ్చు బాకీ తంగ్ సుక్కుకున్ సీదా చూడవచ్చు ఇంజేర్ అమెరికా అంతరిక్ష పరిశోధన సంస్థ నాసా వెహ్తా పగతే వాట్వల్ టారీఫ్ నే జగ్ దునియాతే మత్తంగ్ దేశ్కున్ అమెరికాతో అధ్యక్షుల్ డొనాల్డ్ ట్రంప్ పరేషన్ కీసేర్ మంతోర్ ఇంద్కే ఐరోపా కూటమిత్ పొర్రోకడ్ వాట్తోర్ తమ్మతున్ ఐరోపా దేశాల్ దోస్తాన్ ఆతెక్ తేరీ అవ్దేస్కున్ పొర్రో టారీఫ్ వాటంతో ఇంజేర్ డొనాల్డ్ ట్రంప్ స్పష్టం కీతోర్ అమెరికాతే పొరోల్ సొడిత ప్రైవేటు కంపెనీ ఇంట్యూటివ్ మెషీన్స్ ఇంద్కే అంతరిక్ష ప్రయోగం కియార్ నిలేంజిన దక్షిణ ధ్రువంనే రెయ్యాన్ సాటి అదీనా ఆడినా ఇన్వన్ ల్యాండర్ తున్ ప్రయోగం కీతా అదేనగా డ్రోన్ దున్ సారి కీతా నాసా త కెన్నడీ అంతరిక్ష ప్రయోగ కేంద్రంనల్ స్పేసెక్స్ ఫాల్కన్ 9 రాకెట్ ద్వారా బుధ్వార్ నేటి హాభడ్ పొర్రో సొడితా అదీనా మార్చి సారూంగ్ తారీఖున్ నేటి నిలేంజూన్ పొర్రో రెయ్యార్ జపాన్ దేశ్నే రోజీ పుట్వాల్ కమ్మి ఆసేర్ మంతా ఈపీ అద్దేశ్నే ఆర్థిక పారిశ్రామిక రంగంనే వెళ్లే నుక్సాన్ ఆనల్ దిస్సేర్ మంతా కామ్ కీవలీర్ పుట్వ ఫ్యాక్టరింగ్ ముహ్వాల్ ఆసేర్ మంతా దేశ్న కైపత్ మావ దేశ్నే వెళ్లే నహ్నే వెలోక్ పొరోల్దునే కాలి సర్పంచ్ మంతంగ్ అధికార్ మాత్రం మాడ్సో సిల్లీతి మర్రిన కేదే మంజేర్ మంతా ఇహన్ పెర్సా పాన్ తాకు సిసేర్ వేలోక్న హక్కున్ భంగ్ కీవలీర్ మాడ్సూర్ కూన్ దాండ్ వాటన ఇంజేర్ కేంద్ర సర్కార్ నేమికీత కమిటీ సిఫార్సు కీతా సుప్రీం కోర్టున సలహాతే వజిపా ఆతోర్ ఐఎస్ అధికారి సుశీల్ కుమార్ అధ్యక్షతనతే 2023 సాల్దే కేంద్ర సర్కార్ ఇద్ కమిటీతున్ వాట్తా టెస్లా ఉంది డెగ్గూర్ బ్రాండాన్ దగ్ సంస్థూన్ తమ్వ కాహ్ కుమాన్ సాటి దుస్రో రాష్ట్రం కడ ఆసేర్ మంతంగ్ టెస్లా యూనిట్ వాత రాష్ట్రంనే దుస్రో కరెంట్ నే తాక్వలీక్ మోటార్ గాడింగ్ బ్యాటరింగ్ బనికి ఈవలిక్ కంపెనింగ్ వాయువాల్ అవకాశం మంతా రాష్ట్రంన కైపత్ రాష్ట్రంనే బస్తూర్ వార్త్ నేటి ఉంది డిగ్రీ కరితూర రండ్ టీచర్ ఇమ్మెల్సీన్ లాసి మూంద్ జాగంగ్ తప్సి వోట్ క్వాట్వల్ చకోట్ ఆతా మెదక్ నిజామాబాద్ ఆదిలాబాద్ కరీంనగర్ డిగ్రీ కరితూర నియోజకవర్గంనే 70.42% ఓటింగ్ నమోదు ఆతా 2,50,000 సియుంగ్ ఉంది నూరుంది కమ్మిసాట్ మాంది ఓటర్ నగ్గటాల్ 2,50,160 జన్ ఓట్ వాట్టేర్ మెదక్ నిజామాబాద్ ఆదిలాబాద్ కరీంనగర్ టీచర్ నియోజకవర్గంలో 91.90% ఓటింగ్ రికార్డ్ ఆతా ఇంగేడాల్ ఫిబ్రవరి 4 తారీఖున్ నేటి తెలంగాణ సామాజిక న్యాయ దివస్ కీయన ఇంజేర్ రాష్ట్ర ప్రభుత్వ ప్రధాన కార్యదర్శి శాంతి కుమారి బస్తూర్ వార్త్ నేటి ఉత్తర్వుల్క్ జారీ కీతా ఇంజనీరింగ్ అని దుస్రో వృత్తి విద్య కోర్స్కునే కన్వీనర్ కోటాతే ఇంకే వేరు అమల్ ఆసేర్ మంతనాన్ లోకాల్ కోటా వాయువాల్ విద్యా సాల్దాల్ సందోయ్ సీట్కున్ తెలంగాణ తుర్ సాడకాండీర్ కునే దక్కను తెలంగాణ అని హైదరాబాద్ మహానగూర్ దేశూన్ తేరు వెళ్లే జోర్దార్ సుద్రాన్ ఆసేర్ మంత ఇంజేర్ ముఖ్యమంత్రి రేవంత్ రెడ్డి ఇత్తోర్ ఉంది సాల్దూన్ రొప్పోనే దేశ విదేశాల్కనల్ వెళ్లే పెట్టుబడింగ్ తత్వం ఇంజేర్ వెహ్తోర్ రాష్ట్రంనే సుఖ్ శాంతి మందన్ లాసి రాష్ట్ర ప్రభుత్వం ఉండే పూనంగ్ పోలీస్ ఠాణంగ్ చాలుకీయన ఇంజేర్ సోంచికీసేర్ మంతా జాతీయ సైన్స్ దివోస్ సందర్భనే భారత రక్షణ పరిశోధన అభివృద్ధి సంస్థ డిఆర్డీఓ ఏరోనాటికల్ సొసైటీ ఆఫ్ ఇండియా కలాం ఇన్స్టిట్యూట్ ఆఫ్ యూత్ ఎక్సలెన్స్ మీరేమాసికి ఇవాల్ విజ్ఞాన్ వైభవ్ 2025 పొరోల్ దే రక్షణ రంగంనే తయార్ కీతంగ వేనూన్ ప్రదర్శన కీనీర్ హైదరాబాద్ గచ్చిబౌలితే మత్త జీఎంసీ బాలయోగి స్టేడియంనే ఇర్వలిద్ ప్రదర్శనతున్ సుక్కీర్ వార్త్ నేటి కేంద్ర రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ అని మావ రాష్ట్రంలోర్ ముఖ్యమంత్రి రేవంత్ రెడ్డి ఉద్ఘాటన్ కీనీర్ జిల్లాత కైపత్ ఖుషీతే మందాన్ సాటి పిట్టేన్ సూడ్వాల్ చకోట్న ఆదాత్ రంగ్ పిట్టేంగ్ నేరో తంగ్ చప్పుడ్ హాభాడే పరివాల్ వడిదే హిక్కే ఆసే గుల్ గమ్మత్ పర్యంతంగ్ పిట్టేన్ సూడ్తేకే మాకూన్ ఖుషి గమ్మత్నే మందపర్రంతట్ పిట్టేన పండుగూన్ మార్చ్ మాహ్నే ఉంది అని 2 తేదీనే మంచిర్యాల్ జిల్లా కలెక్టరేట్నే అని జన్నారన్నే ఇర్లేన్ అటవీశాఖ వాలీర్ సందు ఇతీర్క్న ఇంతజాం కీసేర్ మంతేర్ ఖేల్ కైపత్
ఛాంపియన్స్ ట్రోఫీతే మిసేర్ మున్నె సోంజేర్ మంత టీం ఇండియా ఐత్వార్త్ నేటి ఆయ్వాల్ మ్యాచ్ని కెప్టాన్ రోహిత్ శర్మ సిల్వా కర్స్నల్ దిస్సేర్ మంత మాండితే సీరన నొప్పితే మంతోర్ రోహిత్ శర్మనీద్ మ్యాచ్నే ఆరామ్ కీం ఇంజేర్ ఇందనీర్ రోహిత్ శర్మన జాగతే రిషబ్ పంత్ సిలేతే వాషింగ్టన్ సుందర్తున్ టీంనే యత్నల్ దిస్సేర్ మంత పాకిస్తాన్ సర్సో ఆత మ్యాచ్నే రోహిత్ శర్మ మాండిన నొప్పితే మత్తోర్ నేట చొకోట్న గొష్టి పెట్టిమేన్ ఘాటో తిన్వత్ గిరే బత్తై ఆయో బత్తి కర్వస్త కేపీత్ బాకీ ఆయమాట్ నేట ఆరోగ్య సూత్రం తొడ్డినోర్వ చహా పానీ ఉట్టేకే మావ పెట్టితంగ్ పొద్దు ఖరబ్ హాంతంగ్ నేట జీకే ప్రశ్న మెట్రో మ్యాన్ ఆఫ్ ఇండియా ఇంజేర్ బోన్ కేయాంతేర్ జవాబు శ్రీధరన్ ఉంది ప్రశ్న ఫాదర్ ఆఫ్ సైబర్ సెక్యూరిటీ ఇంజేర్ బోన్ కేయాంతేర్ మీకూన్ కరేమాతేకే మీవ జవాబ్ కామెంట్ కీంట్ నేట ఇతిహాస్ నేట దివోస్నే 1948 సాల్దే భారతదేశ్నల ఆఖర్ బ్రిటిష్ సేన మావ దేశూన్ సుట్టికీసి సొడితా నేండ్ మావ పూర దేశ్నే జాతీయ వైజ్ఞానిక్ దివోస్ తుంగంతేర్ జాతీయ వైజ్ఞానిక్ దివోస్ భారత్ దేశ్నే హర్ సాల్ ఫిబ్రవరి మాహ్నే 28 తారీఖున్ నేటి తుంగంతేర్ రామన్ ఎఫెక్టున్ కరికితోర్ చంద్రశేఖర వెంకట రామన్ 1928 ఫిబ్రవరి 28 తారీఖున్ నేటి సందీర్ మున్నే ఇర్తోర్ వోర్ సందీర్ మున్నే తన్వ పరిశోధన ఇర్తల్ ఫిబ్రవరి 28 తారీఖున్ నేటితల్ నేషనల్ సైన్స్ డే తుంగంతేర్ దాహ్నే నేండ్ మిసీన్ కొట్వలిరా దివోస్ నావ సమాచార్ ఇగ్గేట్ మహ్చి వాటంతో సందీర్క్ సోబత సక్రే మీ తొడసం సుంగాల్ తుర్పో